హలో హాయ్ గైస్ వెల్కమ్ టు మై ఛానల్. సో ఈ వీడియోలో మనం ఎంఐ నోట్ 10 అన్బాక్సింగ్ అండ్ రివ్యూ అనేది చూద్దాం. అయితే మనం ఇందులో ముఖ్యంగా చెప్పుకోవాల్సింది కెమెరా గురించి. 108 మెగాపిక్సెల్తో 5 కెమెరాస్తో ఈ యొక్క మొబైల్ అనేది లాంచ్ అవుతుంది. అయితే మనం ముందుగా దీని యొక్క అన్బాక్సింగ్ అనేది చూసేద్దాం. అయితే బాక్స్ మీద ఏమున్నాయో చూసినట్లయితే మనకు మీద రైట్ సైడ్లో ఎంఐ లోగో ఉంది, సెంటర్లో నోట్ 10 అని చెప్పేసి రాసి ఉంది. అయితే మనం ఒకసారి ఈ యొక్క బాక్స్ని ఓపెన్ చేస్తే సెంటర్లో అంటే మీద మనకు డైరెక్ట్గా ఎంఐ నోట్ 10 మొబైల్ ఈ విధంగా దర్శనమిస్తుంది. ఓకే, మనం దీని మీద ఉన్న కవర్ని తీసేసి పక్కన ఉంచేద్దాం అండ్ బాక్స్ లోపల ఏమొచ్చాయో చూద్దాం. అయితే మనకు బాక్స్ లోపల ఒక ఎజెక్టెడ్ పిన్ వచ్చింది అండ్ ఒక మంచి పౌచ్ వచ్చింది. అయితే మనం ఇంతకుముందు ఉన్న పౌచ్లతో కంపేర్ చేస్తే ఇది చాలా బాగుంది. అండ్ దీనితో పాటు ఒక టైప్ సి కేబుల్ వచ్చింది, అలాగే 30 వోల్ట్స్తో కూడిన ఫాస్ట్ ఛార్జర్ అడాప్టర్ వచ్చింది. ఓకే, మనం ఈ యొక్క మొబైల్ ఎంఐ నోట్ 10 బ్యాక్ సైడ్ చూసుకున్నట్లయితే 5 కెమెరాస్ విత్ డబల్ ఫ్లాష్తో మనకు చాలా ఆకర్షణీయంగా ఉంది. అదేవిధంగా ఫ్రంట్ వ్యూ చూసుకున్నట్లయితే ఈ విధంగా చాలా అద్భుతంగా చాలా బాగుంది. అయితే మనం ఈ యొక్క మొబైల్లో ఉన్న ప్లస్ పాయింట్స్ ఏందో చూద్దాం. అయితే ఫస్ట్ ఆఫ్ ఆల్ మనం మాట్లాడుకోవాల్సింది కెమెరా గురించి. అయితే మనకు ఈ యొక్క మొబైల్లో 5 కెమెరాస్ వస్తాయి, ప్లస్ డ్యూయల్ ఫ్లాష్ లైట్ అనేది వస్తుంది. అయితే మన మెయిన్ కెమెరా వచ్చేసి 108 మెగాపిక్సెల్ అండ్ సెకండ్ క్యామ్ వచ్చేసి మనకు 20 మెగాపిక్సెల్ ఉంటుంది. అలాగే థర్డ్ క్యామ్ వచ్చేసి మనకు 12 మెగాపిక్సెల్ ఉంటుంది. అలాగే ఫ్రంట్ క్యామ్ వచ్చేసి మనకు 32 మెగాపిక్సెల్ అనేది రావడం జరుగుతుంది. అయితే ఈ యొక్క మొబైల్ అనేది మొత్తం 3 కలర్స్లలో రావడం జరుగుతుంది. వైట్ కలర్లో అండ్ ఆరోరా గ్రీన్లో అండ్ మిడ్ నైట్ బ్లాక్ కలర్లో రావడం జరుగుతుంది. అయితే మనకు ఈ యొక్క మొబైల్లో ఉన్న ఇంకొక ప్లస్ పాయింట్ ఏంటంటే డ్యూయల్ సిమ్స్ 4Gకి సపోర్ట్ చేయడం. ఓకే ఫ్రెండ్స్, మనం ఈ యొక్క మొబైల్లో ఉన్న ప్లస్ పాయింట్స్ అండ్ మైనస్ పాయింట్స్ ఏంటి అనేది పూర్తిగా ఫుల్ రివ్యూలో చూద్దాం. అలాగే మీరు తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. అదేవిధంగా మీరు వాడుతున్న మొబైల్ ఏ బ్రాండ్ అనేది కామెంట్ అనేది చేయండి. ఓకే, థ్యాంక్ యూ.